హరి ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీ స్వామియే శరణమయ్యప్ప. దీక్ష తర్వాత ఆ మాలను ఏం చేయాలని చెప్పి చాలా మంది స్వాములు అడుగుతున్నారు. మండల కాలం పాటు కఠినమైన నియమ నిష్టలతో స్మరణతో పూజలు చేసి శబరిమలతో పాటు అనేక పుణ్యక్షేత్రాలు దర్శించి వచ్చిన దైవిక శక్తి ఆ మాలలో నిక్షిప్తమై ఉంటుంది. ఆ మాలకు గొప్ప పవిత్రత, శక్తి లభిస్తాయి. ఎన్ని సంవత్సరాలు దీక్ష చేస్తే అంత శక్తి ఆ మాలకు వస్తుంది. అయ్యప్ప స్వామి దీక్షలో అత్యంత ప్రధానమైన ఈ విషయాన్ని మనం గ్రహించకుండా ఆ మాలను తీసుకుని చెట్టకి తగిలిస్తున్నాం. మీ దీక్ష పూర్తయిన తరువాత మాలను శుభ్రపరిచి ఎండలో ఉంచి తరువాత ఒక బరిలో భద్రపరిచి మళ్ళీ సంవత్సరం మాల ధరించినప్పుడు అదే మాలను ధరించడం ఉత్తమం, శాస్త్ర సమ్మతం.